폐암 의심 징후 4가지. 폐암은 초기에 증상이 거의 없지만 몸은 미리 이상 신호를 보냅니다. 지금부터 폐암의 전조 증상 5가지 자세히 알려드릴게요. 1. 기침이 한 달 넘게 계속돼요. 감기도 아닌데 기침이 계속되시나요? 특히 마른 기침이 오래가고 점점 심해진다면 폐 속 어딘가에 문제가 생겼을 수 있어요. 2. 가래나 기침에 피가 섞여 나와요. 피가 섞인 가래는 절대 그냥 넘기면 안 됩니다. 기관지나 폐에 출혈이 있다는 신호일 수 있어요. 3. 숨이 차고 조금만 움직여도 힘들어요. 계단 몇 개만 올라가도 숨이 가빠지신다면 폐암으로 인해 기관지가 좁아지거나 폐 기능이 떨어졌을 가능성이 있습니다. 4. 가슴에 통증이 있어요. 숨을 깊이 들이쉬거나 기침할 때 가슴이나 어깨가 쑤시는 느낌이 든다면 암세포가 흉막을 자극하고 있다는 신호일 수 있어요. 폐암은 조기 발견이 가장 중요합니다. 정기적인 흉부 CT 꼭 챙기세요. 그럼 오늘 하루도 모두 건강하셔요.